jaga diri orang tua nanti adalah makhluk yang dalam akan dijabat. Bukti aku ada terus resiko aku karena bukti mau kaya leader. Oke, nanti gua apa yang dibuka? Nanti gua coba lagi sebelum kami. Jangan nanti bisa kita dalam desa mereka. Salah satu sembilan kepala pada sekali itu. Sering. Prosesnya, mana pada sekali berarti salah mandi. Aku lebih bersyukur dengan Yesus Prabu keluarga Oces Mandu dalam desa. Itu orang Rebe Oces Mandu, kalau nggak Dewi Oces Mandu, ani salah macam tu orang. Atau kalau kita bersyukur dengan Yesus Prabu, ia pun yang mustahil yang kita tahu. Amin. Ek shana master orang teriitu. Ese cepatu, donga yalla wastaro alagi, nenu pura wastana. Kanika, kami cakap misalnya katade, ese yalla itu ismachun wastar, dasmachun wastar katade, nama lagi ki leh. Kalau teri wastar katade, nama lagi ki leh. Aku cek mundu, jadi sangat terpelinci cepat. Cakala ikal jadul tayari, rancu mel rancu melasuk tayari, awat tu bawa mulai koi bawa tayari. Ila baca kalau ese pura mana signal sikit. Sare, ibu di mana? Dan yang mana tu dalam yang seperti itu mana tu? Perbincangan ini, mata-mata kita, padahal, wadah, nirmincitan, wittni, memandang calon yang seperti itu mana? Halal tu ya. Namun ini, who is the first major ship builder? Namun itu, Noah. Noah kunci, kodenya, perincian puni, mana gamenya tak? Noah kunci, alatnya sangat layak dengan kita. Cara sahun kali ini baru. Di sana kita, ah, terang lo, Noah kudu mau tapa, ye tu, keburu pula, megun dengan sangat ini yang kau jadi sekolah. Ia kita prestu tu pasti puno, anu tu orang puno, anu masker pun puno, baik juga puno, itu baik kita bawa teli tu. Bishu yang kedua. Ia perlu mana bagi ramai. Ia perlu orang yang amat mana ni, orang yang jelas sama, orang yang berkenal, asal biasa saja. Ia perlu mana? Anda perlu baca. Kalau baris tu, ini asal. Mungkin itu mana? Aite. Kamu ni cakap sesuatu yang penting. Bible lo, Dewa lo, okah pramadhan ni, mungkin yang aku hati terlihat. Aita, pramadhan itu tak pinch korang kosong. Ia cialo, aku tu mana yang terlibesi, aku tu mana yang kapar eh. Kapar tu, ayam mat makar eh, mana calapan macam ni, mana jalan jadi, aku tu, aku satu sama pergi cina, deh nanti, adik kamu, ini betul macam, adik yang mau cina ni mana tuan iste, ikra, prabu pilih terlibesi kan, ye makar eh, adik kamu, aku ini sama sama, adik kamu, ini betul macam. Perihal wajah custe, apa nama? Apa tu dewu? Dewu no nito kura ni bari, ni kumari no, ni kordan no, kordan no ni baiki, nanti hallelujah, hallelujah. Pria la mundu cahaya sahulu baiku jatuh visuel nanti, atomo baiki terale, kalau tu, kan? Ia wajah ni dah miste dewu swaya na jatuh visuel nanti. Nih ulo, nawah kudu mau yang teman dah nadi dengan kita presna presni jawab kita. Yang teman dah buat lo bersih cepat dah nanti. Nih ulo, ante ulo nawah, ni to kuda ni bahaya yo. Ante, tan bahaya. Kalau kita kumar ulo, kita orang terno. Yang teman tu kumar ulo ni nawah tu mukur kumar ulo. Yang teman kumar ulo, mukur kumar ulo ni mukur bahaya. Matu yang teman tu, matu mana yang teman tu yang ulo. Atau berarti ini di mana ni dewa itu rancin cah, dewa ni kisah orang kalau kita dah kalau lalu ya, perlu nama cah fresh yang kete, baik pun lo Noah guru cah itu nama parti yang kete, Noah itu dewa ini cipta cecikan, amen, halalnya, karena kini ini dia agama pincah dan atau pada cecikan ini Bible terlihat sendiri, Noah mana parti kadu yang kete, wisranti yang ada, yang cepat ni. Wisranti, leda, gomantnya nado yang nanti, ager na nado, yang cepat ni,
ఆదరణ ప్రస్తుతం జరుగుతున్న ఈ కరోనా ప్రభావం విజృంభిస్తున్న వేళ అందరూ కూడా జ్ఞాపకం చేసుకోవాల్సిన విషయం ఏంటంటే, కొంతమంది అంటున్నారు అమ్మోతి ఇంట్లో భూమంతా కూడా తుడిచిపెట్టబడుతుంది, అందరూ కూడా చనిపోతారేమో అని అంటూ ఉన్నారు. పిల్లరా, మీరు ఆకాశంలో ఇంద్రధనుసును గమనించారా? ఇంద్రధనుసును ఎప్పుడైనా చూసారా? ఇంద్రధనుసు రెయిన్బో చూసినప్పుడు మనం జ్ఞాపకం చేసుకోవాల్సిన విషయం ఏంటంటే, దేవుడు ఈ యొక్క గ్రంథంలో ఆది కాండంలో తెలియజేశాడు. ఏమో తెలియజేశాడు తెలుసా? నవాతో ఒక నిబంధన చేశాడు. ఏం తెలుసా? చాలా జాగ్రత్త వినాలి, సందేశం లోతుగా. ఏమో చెప్పాడంటే, అన్నాడు ఇప్పుడు జరిగిన విపత్తు ఇలాగే జరిగినట్లుగా ఇక మీద ఎన్నడనూ జరగదు అని చెప్పాడు. హల్లెలూయా. ప్రభు రాక వచ్చేదాకా కూడా మళ్ళా అన్నాడు ఏం జరిగింది అని ఆలోచిస్తే, దేవుడు చెప్పాడు మొమ్మల్ని ఏం చెప్పాడంటే, మీ అందరికీ తెలుసు బైబిల్ చదువుతున్నాను, కొంతమంది నేను టార్గెట్స్తూ ఉన్నాను, లేక మీరు ఏమిటి వారం రోజులు ఏమనుకుంటారని గడిచిన 15 రోజుల నుంచి కూడా కొంతమంది మెసేజ్ పెట్టారు పాస్టర్ మేము అవగొట్టాను, అయితే ఆ పేర్లు అంతా ఇంతకు బయలుపడతావులే అని అనుకున్నాను. సరే గమనించాల్సిన విషయం, వాకింగ్ చదివినప్పుడు అది కంటే 1 అధ్యాయం మనం చూస్తే ఏం చేశాడు దేవుడు? సృష్టిని కలుగు చేయడం మనం చూసాం. 2 అధ్యాయం మనం గమనిస్తే కనుక ఆదాము ఏం చేశాడు? ఆదాము ఏం చేశాడు? దేవుడు ఆదాముకి ఆయుష్యాన్ని గురించాడు, వాహ వ్యవస్థని స్టార్ట్ చేశాడు. 3 అధ్యాయంలో పాపం సంక్రమించడం స్టార్ట్ అయ్యింది, పండితులు స్టార్ట్ చేశారు. 4 అధ్యాయంలో ఆ యొక్క కయ్యను అలాగే హేబెలు హత్యను, ఆ యొక్క హేబెలు హత్య చేయడం మనం చూస్తాం. 5 అధ్యాయంలో హనోకు ఎక్కడికి వెళ్తాడు? దేవునితో కూడా వెళ్తా చూస్తాం. 6 అధ్యాయంలో గమనిస్తే దేవదూతలు వచ్చి దేవుని యొక్క బిడ్డలైన అరుణి యొక్క కుమార్తెలతో వారు చేసిన పాపం వల్ల అంతా కూడా పాపం ఎక్కడ పడ్డా దుష్టత్వం ఉన్నప్పుడు దేవుడు తన హృదయంలో బాధపడి ఏమన్నాడో తెలుసా? చాంటాడు ఏమన్నాడంటే, ఆది కాలం 6:5 నరుల చెడుతనము భూమి మీద గొప్పదనియు, వారి హృదయం యొక్క తలంపులకు ఊహ అంతయు, ఎల్లప్పుడు కేవలమని చెడ్డదని యెహోవా చూచి. గమనించండి, ఈ 6 వచ్చినప్పటికీ భూమి అంతా కూడా పాపం విస్తరించింది, ప్రతి మనిషి కూడా దుష్టత్వంలో ఉంటూ ఉన్నాడు. ఉన్న తర్వాత దేవుడు ఏమనుకున్నాడు తెలుసా? ఈ తరాన్ని తీసేయాలి అనుకున్నాడు. ఏమనుకున్నాడు? కాబట్టి దేవుడు అనుకుంటే అవుతుందా? దేవుడు అనుకుంటే అవుతుందా? మీరు గమనించండి, దేవుడు వదిలిన ఊపి కొనూపిరి చేత మొత్తం భూమి అంతా కూడా లేచిపోవచ్చు. గమనించాల్సిన విషయం ఏంటంటే, ఆ తరం గురించి మాట్లాడుతూ ఏమన్నాడు తెలుసా? నోవహు అన్నాడు, నోవహు నువ్వు ఈ యొక్క తరంలో నా దృష్టికి నిందారహితుడవుతున్నావు, నీటి పెంచుకుంటున్నాను భూమి మీద 150 దినాలు. గమనించాల్సిన విషయం ఏంటంటే, ప్రచండ వర్షాన్ని మనం చూస్తూ ఉన్నాం. సరే గమనించాల్సిన విషయం ఏంటంటే, దేవుడు అంటే కంటిన్యూస్ రెయిన్ ఫర్ 40 డేస్, 40 నైట్స్. గమనించాల్సిన విషయం ఏంటంటే, ఈ రెయిన్ వస్తూ ఉంది, ప్రస్తుతం దేవుడు ఏం చెప్తున్నాడు? ఏమంటే వానగా నాగలేదనుకోండి, ఎలా మాట తెలుసా? మనం ప్రస్తుతం బాగానే ఉన్నాం, ఉన్నే ఒకసారి వచ్చింది తుఫాన్ వచ్చింది. గమనించాల్సిన విషయం ఏంటంటే, ఆకుకున్న వర్షం వస్తే ఏమవుతుందో తెలుసా? ఏమవుతుంది? నిండిపోతుంది. నాకు పరిచయం కొత్త ఉన్నప్పుడు నాకు ఒక దర్శనం వచ్చింది. ఆ దర్శనం ఏంటంటే, వీధిలోంచి నీళ్లు ప్రవహిస్తున్నట్టుగా నాకు కనబడింది 2010 సంవత్సరాలు. అయితే నేను అప్పుడు చెప్పారు, ఫాస్టింగ్ ప్రేయర్ చెప్పారు, విశాఖపట్నానికి ఏదో ఒక విపత్తు రాబోతుంది అని. మన అభివృద్ధిని ఒక కాలానికి మనం చూశాను, నిజంగా సముద్రం నుంచి ఆ విపత్తుని రాబడేవుడు ముందుగానే బయలుపరుస్తాడు. గమనించండి, పరిశుద్ధాత్మలు చేసే కార్యం అంటే తెలుసా? సంభవింపు బోవు సంగతుల్ని నేను మీకు తెలియజేస్తాను. మా అత్తయ్య గారు ఉద్రించక ముందు, వారం ముందు నాకు వచ్చిన దర్శనం సఫలం కూర్చుంటే నా జాబ్ ఎగిరిపోయినట్టుగా వచ్చాను. నేను వెంటనే భయపడ్డాను, పాస్టర్ గారు అడిగాను, సర్లే భయపడద్దు కానీ నాకు ఇలాగా కనబడుతుంది అని చెప్పి నేను ఒక ఇద్దరు పాస్టర్లు చేశాను. అంటే ఎందుకు చేశానంటే, ఆ దర్శనం యొక్క అర్థం నాకు తెలుసు కానీ నాకు ఆదరణ కోసం అని చెప్పే మాటల కోసం నేను ఏం చేశాను. ఎందుకంటే నా చెయ్యి అవడం అంటే ఏదో బాగా సపోర్ట్ నేను కోల్పోతున్నానని అర్థమైంది. దేవుడు ఏం చేస్తాడంటే, ముందుగానే సంభవింపబోవు సంగతులు ఏం చేస్తాడైనా తెలియజేస్తాడు. సో గమనించాల్సిన విషయం ఏంటంటే, నోవా తెలియజేశాడు. ఏం చేశాడు? నువ్వు తప్పించుకోవాలంటే ఏం చేయాలి? నోవా ఓడ కట్టాలి, పెద్ద ఓడ నిర్మించాలి అన్నాడు.
అంతవరకు ఏమన్నాడు తెలుసా మా వాక్తో, నేను నిన్ను కాపాడతాను అన్నాడు. హల్లెలూయా. ఏం చేస్తాడట? కాపాడతాడు. కాబట్టి ప్రపంచం అంతటి మీదకి ఏం రాబోతుంది? పెద్ద వరద రాబోతున్నప్పుడు దేవుడు నోహతో మాట్లాడుతున్న విషయం ఏంటి? నేను నిన్ను కాపాడతాను. ప్రస్తుత పరిస్థితులు చదువు చేస్తే ప్రభు కూడా మనకదే ప్రామిస్ని చేస్తూ ఉన్నాడు. నేను మిమ్మల్ని కాపాడతాను అన్నాడు. హల్లెలూయా. ఆ వరద ఎలాంటి వరద? ప్రపంచం అంతా కూడా తుడిచిపెట్టుబడింది. ఆ తరం అంతా మనుషులు చనిపోయారు. ఇప్పుడు మనం కనుక ఆ తరం ఉన్నాం అనుకుందాం. అనుకుంటే చిన్నపిల్లలు వరదలు కొట్టుకెళ్ళిపోతారు, చిన్న చిన్న బిడ్డలు వరదలు కొట్టుకెళ్ళిపోతారు. వీళ్ళందరినీ చూసి మనం ఏమనుకుంటాం? అయ్యో ఎందుకు ఇలా జరుగుతుంది, ఎంత వరద జరుగుతుంది అండి, చిన్నపిల్లలు కూడా ఏమైపోతున్నారు, వరదలు వెళ్ళిపోతున్నారు అని మనం బాధపడతాం లేదా? కానీ గమనించండి, ఆ వరద వెనక రహస్యం ఏంటో తెలుసా? ఆ వరద అయిపోయిన తర్వాత యేసు ప్రభు యొక్క రాకడికి ప్రియులగా ఈ యొక్క కొత్త తరం ఆరంభమైంది జ్ఞాపకం చేసుకోవాలి. రెండు చేతులపై తెలుసుకెళ్తాం. హల్లెలూయా. గమనించండి, చాలామంది అందరు తుడిచిపెట్టుకోవటం ఈ వైరస్ ద్వారా అనుకుంటే అది తప్పని జ్ఞాపకం చేసుకోవాలి. దేవుడు ఇద్దరు కలిసి ఉంచాడు. నా ఉద్దేశం ఏంటంటే అప్పుడు నేను జరిగించినట్టు మరలా ఎప్పుడు కూడా నేను జరిగించనని ప్రభు తెలియజేసినట్లుగా మనం చూస్తున్నాం. ఎందుకంటే ఇంత దీవెన తన మీద ఏంటి తన దీవెన? ఎవరి నోమ గురించి ఆలోచిస్తే నోమకు బలహీనమైన మనిషే, బలహీనత కలిగిన వాడే, దైవికమైన వాడా అని ఆలోచిస్తే తన తాగి పడిపోతే తన కొడుకులు వచ్చి తన మీద బట్టలు కొడుతున్నట్లు బైబిల్ తెలియజేస్తుంది. అంటే అర్థమంటుంది సార్, కొడుకులకి సరైన మాదిరి నచ్చలేని తండ్రే. కానీ గమనించండి, బైబిల్ చెప్తున్న మాట దేవుని దృష్టిలో అధికమైన ప్రోపేవాడు. హల్లెలూయా. హిస్ ఎన్ అన్గాడ్లీ మ్యాన్ బట్ హైలీ ఫేవర్డ్. హల్లెలూయా. అంటే అర్థమేంటి తెలుసా ప్రియులారా? దేవుడు అన్నాడు, నేను ఎవరిని కరుణిస్తానో వారిని కరుణిస్తాను, నేను ఎవరి ఏళ్ళ జాలి చూపిస్తానో వాడి ఏళ్ళ జాలి చూపిస్తాను అన్నాడు. ఎవరి చేతిలో ఉందంటే స్విచ్ బటన్లో ప్రభు చేతిలో ఉందండి. హల్లెలూయా. ఈరోజు మనం ఇక్కడ ఉన్నాం, ఇంకా ముందు ఉన్నాం. అర్థమైంది, ఇంకా ఏదో పని మన అవసరత ఎవరికో ఉన్నది కాబట్టి ప్రభు మనల్ని ఉంచాడు. గమనించండి, దేవుడు అంటున్నాడు, ఈ తాగుబోతులతో అంటున్నాడు, నేను నిన్ను కాపాడదని అంటున్నాడు. ఏదో అంటే నోవా చిన్న మనహీనతో కానీ నా దృష్టిలో నువ్వు నిర్ధారణకులివి, అలాగే నీతిమంతులివి అని తను తెలియజేసినట్లుగా మనం చూస్తున్నాం. సరే, గమనించాల్సిన విషయం ఏంటంటే ఇక్కడ మీరు చెప్పండి, ఒక డ్రంకన్ మ్యాన్ ని, ఒక త్రాగుబోతుని దేవుడు కనికరించిన ముందు ఎంతో కోపుకుంటారు, ఎంతో కోపుకుంటారు కదా. మనం ఒప్పుకుంటామా? ఒప్పుకోం. అదే కాకుండా కదా విషయం ఏంటంటే, గమనించాల్సిన విషయం ఏంటంటే ఈ యొక్క ప్రపంచంలో చదరంగంలో ఆ చదరంగాన్ని నడిపించేది ఆయన. ఆయన ఏం చేస్తే దానికి మనం అటు చెప్పడానికి లేనే లేదు. హల్లెలూయా. గమనించండి, అనుకుంటాం కొంతమంది అనుకుంటారు ఈ దుర్మార్గుడు చచ్చిపోతూ బాగుంది అనుకుంటారు. ఆడ సావు ఆడలాగే బతికేదో ఉంటాడు మంచిగా. ఏం బ్రహ్మ అంటే మనం కలిసిన విషయం ఏంటంటే మన దగ్గర సమాధానం లేదు. గమనించండి, ఏమండి ఫుట్బాల్ గ్రౌండ్లో బాలీస్ ప్లేసం అనుకోండి, ఏమవుతుంది ఏమవుతుంది? తనకి ఓర్ దగ్గర నడిపించడానికి ఆ ప్లేయర్ చాలా అటు ఇటు పనిస్తూ ఉంటాడు. గమనించాల్సిన విషయం ఏంటంటే వీళ్ళగా దేవుడు కంట్రోల్లో సమస్తం ఉందా సంగతిని గ్రహించగలగాలి. సరే, ఆలోచించండి ఏంటంటే దేవుడు అన్నాడు, నోవహు వాడను నువ్వు తయారు చేయాలని చెప్పిన తర్వాత ఇంకో పెద్ద ప్రాజెక్ట్ ఇచ్చాడండి. ఏంట ప్రాజెక్ట్ అంటే జంతువుల్ని ఏం చేయాలి, నువ్వు జతలు జతలుగా కలెక్ట్ చేయాలన్నాడు. కాబట్టి జంతువుల్ని కలెక్ట్ చేయడం ఎంత కష్టం తెలుసా? ఎంత కష్టం తెలుసా? రెండు పావురాలని డైనోసార్లుగా ఉన్నాయంత బాగుంది. గమనించండి ఏంటంటే ఒక రెండు అనకొండలు తీయాలనుకోండి, అనకొండలు తీయడం పెద్ద కష్టం కాదా? అవన్నీ ఎందుకు వెళ్ళాలి? పడవలో పెట్టమన్నాడు ప్రభు, పడవలో పెట్టమన్నాడు. పెట్టమంటే అడివంతా తిరిగి ఈ జంతువుల్ని చేసే ప్రక్రియ ఎన్నాళ్ళు పడుతుంది? చాలా పడుతుంది. అవును కదా, ఈ లాంగ్ టర్మ్ కమిట్మెంట్కి నోవాహు సిద్ధపడ్డాడు. దేవునికి స్తోత్రం, హల్లెలూయా. బైబిల్ చెప్తున్న మాట ఏం తెలుసా? ఎన్ని సంవత్సరాలు నోవాహు ఈ యొక్క పడవని పడవలో ఉన్నాడంటే దాదాపు గమనించాల్సిన విషయం ఏంటంటే
100 years గమనించాల్సిన విషయం ఏంటంటే 100 సంవత్సరాలు ఒక్కొక్కసారి మేకులు కొడుతూ ఉన్నాడు. కాబట్టి పెద్ద శక్తి మేకులు కొడితే శబ్దం వస్తారా? మేకులు కొడుతున్నప్పుడు చుట్టుపక్కల వచ్చి అడుగుతారు, ఏం చేస్తున్నావు బాబా అంటే, ఇదిగో ప్రమాదం రాబోతుంది, మనందరం కూడా వరద ద్వారా కొట్టుకెళ్ళిపోతాం, కనుక మీరు మార్పు పొందండి, రక్షణ పొందండి అని చెప్తుంటే ఎవరు కూడా పట్టించుకోలేదు. గమనించండి, ప్రతి మేకు శబ్దానికి జనాలు అందరూ వచ్చి అడుగుతారు, ఏమో ఏం జరుగుతుంది, ఇదిగో విపత్తు రాబోతుంది అంటే ఎవరు నమ్మలే. ఈ యొక్క ఉదయం ఇక్కడ మనం ఆగి ఆలోచించాల్సిన విషయం ఏంటంటే, ప్రస్తుతం జరుగుతున్న పరిస్థితులన్నీ కూడా ఆ దినాన నోవహు మేకును కొడుతున్నప్పుడు ఏ రీతిగా శబ్దాన్ని ఇచ్చి మనుషులందరికీ హెచ్చరికను కలుగు చేసినాయో అదే రీతిగా ప్రస్తుత పరిస్థితులు ప్రతి మేకు దెబ్బ అనే సంగతిని మనం గ్రహించగలగాలి. హల్లెలూయా. కాబట్టి బైబిల్ చెప్తున్న మాట పేతురు రాసిన 2వ పత్రిక 5వ వచనంలో నోవహు మంచి బోధకుడని బైబిల్ తెలియజేస్తుంది. పేతురు రాసిన 2వ పత్రిక 2వ అధ్యాయం 5వ వచనాన్ని మనం చూస్తే, నోవాహును చెప్పాలి, నీతిని ప్రకటించిన ఇందాక చెప్పాను లిస్ట్ ఎంతమంది వచ్చారు, 8 మంది ఇక్కడ చూసారు. నోవాహును మరి 7 మంది కాపాడు, నీతిని ప్రకటించిన నోవాహ అంట. హల్లెలూయా. చాలా జాగ్రత్తగా వినాలి. ఏంటంటే టర్కీ దేశంలో ప్రియుల ఇరాక్ దాకా కొండ శ్రేణులు సియోను కొండ కోసం మనం మాట్లాడతామా? సియోను కొండ అంటే ఒక కొండ కాదర్థం, నేను ఏం చూశాను కాబట్టి చెప్తున్నాను. ఏంటంటే కొండల కొండలు అలా ఉంటా ఉంటాయి అనమాట, అంటే ఒకదాని తోడు దాంతో కలిసి ఉంటాయి అనమాట. దాన్ని ఏమంటారంటే పర్వతాల శ్రేణి అంటారు. పర్వతాల శ్రేణి అలా ఇలా ఉంటే ఏ కొండని చెప్తాం? ఇప్పుడు మోస్ట్ చనిపోయాడు అంటారు కొండ మీద, ఏ కొండ మనకు తెలియదు. గమనించాల్సిన విషయం ఏంటంటే ఆ పర్టికులర్ ప్లేస్ అని మనం గుర్తించుకుంటాం. గమనించండి, టర్కీ దేశంలోంచి మరి ఈ యొక్క ఇరాన్ దేశం వరకు వెళ్తున్న ఆ మధ్యలో ఇలా కొండల దగ్గర ఈ యొక్క వాడ కనబడింది సైంటిస్టులకి. హల్లెలూయా. అంటే శాస్త్రజ్ఞులకి చూసి అదిగో ఆనాడు నోవహు నిర్మించిన వాడైతే 5,000 అడుగులు ఎత్తులో దొరికింది, ఎంత ఎత్తులో పడవగా వచ్చిందని ఆలోచిస్తే ఆనాడు ప్రవహించిన ఆ వరదకి ఆ యొక్క వాడ అంత ఎత్తులో ఉంది. హల్లెలూయా. గమనించండి, సైంటిఫికల్గా కూడా బైబిల్ని దేవుడు ప్రూవ్ చేస్తూ ఉన్నాడు. రెండు చేతుల మీద తెలుసుకుని హల్లెలూయా. కాబట్టి మీరు ఆలోచించండి, ఒకసారి ఊహించుకోండి, అక్కడ లాంగ్ టర్మ్ ప్రాజెక్ట్, 100 సంవత్సరాలు కట్టాలండి. ఉన్న 60 సంవత్సరాలు వేసుకోవాలని అనుకోవడమే చాలా కష్టం. ఉన్న 80 సంవత్సరాలు వేసుకోవాలని చెప్పింది వినడం, వేసుకోవడం పాటించడం, వేసుకోవడం మాటలు పాటించడం కష్టం. 100 సంవత్సరాలు గమనించాల్సిన విషయం ఏంటో తెలుసా? లాంగ్ టర్మ్ కమిట్మెంట్తో ఉన్నాడు నోవహు. ప్రభువు చెప్పు వాడ గురించి, నేను నిర్మిస్తానన్నాడు, నిర్మించాడు. 100 సంవత్సరాల వరకు కూడా ఆ యొక్క బోట్ను నిర్మించాడు. అలాగే జంతువులన్నింటినీ కూడా తీసుకుని వచ్చాడు. తీసుకుని వచ్చిన తర్వాత వీళ్ళగా 1 సంవత్సరం పాటు ఉన్నాడు. దేంట్లోని బోట్లో ఎన్నాళ్ళు ఉన్నాడు? 1 సంవత్సరం పాటు ఉన్నాడు. ఇంట్లో ఎన్నాళ్ళు చెప్తున్నారంటే ఏం చెప్తారు? మిమ్మల్ని అడిగాను అనుకోండి, ఇంట్లో ఎన్నాళ్ళు చెప్తున్నారంటే ఏం చెప్తారు? నిజంగా అడపతడప వెళ్తున్నాం కాదండి, 1 సంవత్సరం నుంచి పెట్టి మాకేమి అవునా కాదా? 2020 నుంచి 2021 దాకా 1 సంవత్సరం నుంచి ఎక్కడున్నారు? మీరు చెప్పడం మొహమాటపడతారండి, ఎక్కడున్నారు? ఇంట్లో ఉన్నాం అవునా. ఈ సంవత్సరాన్ని కొనడం కోసమే మనం ఏమవుతున్నాం? ఎప్పుడు ఈ మాస్కులు పోతాయి, ఎప్పుడు ఈ కరోనా పోతారు, ఎప్పుడు ఒకవేళ నిజంగా మాస్కులు పెట్టుకోతారు లేదు, ఏ కరోనా లేదని ఎవరైనా అనౌన్స్మెంట్ ఇచ్చారు గవర్నమెంట్? ఒక్కడ కనబడ్డదు ఇంట్లో. కనీసం 50 రోజులు చదివించుకోలేదు. అమ్మ పెట్రోల్ డబ్బులు లేకుండా బాగాలేదు కానీ నేను నర్సింగ్ వచ్చేస్తానమ్మా, మళ్ళీ మళ్ళీ మాస్కులు వచ్చేస్తే అంటే అలా ఊరు పెట్టుబడి ఉన్నారన్నాడు మనం. ఎందుకంటే భయపడి ఉన్నాను, లేకపోతే ఉదింటే మామూలు కదిలేదు అనుకుంటారు, మామూలు కదిలితే కదిలేదు కదా టైప్ అసలు
దొరుకుతారా మనకి? ఎక్కడున్నా నాన్న అని ఫోన్ చేస్తే, మాస్టర్ గారు ఫ్రెండ్తో ఉన్నానని అంట, అంటే బీచ్లో ఉన్నాను. చూసారు గౌరవ నాతో అబద్ధం అని అంటారు మళ్ళీ, ఫ్రెండ్తో ఉన్నాను అంటే ఇప్పుడు మనం స్నేహితుడితో ఉన్నామంట. అంటే కానీ ఉన్నది ఎక్కడ, ఎక్కడ ఉన్నాడు? పాము చావదు అలాగే కర్ర ఎందుకన్నట్టు ఎంత చక్కగా చెప్తారో దేవునికి స్తోత్రం, హల్లెలూయా. అప్పుడు నేనేమంటాను, నేను ఒక పిల్ల చెప్తున్నాను కదా, సరే సరే ఓకే అని అంటాను. సరే గమనించాల్సిన విషయం ఏంటంటే, కొంతమంది వెంటనే నా ఫోన్ ఎత్తాను, ఫస్ట్గా గంట చేస్తే ఆయన పని అయిపోద్ది. ఫస్ట్ గారు ఎంత చేశారంటే అయిపోయింది, పని అయిపోయింది కదా. ఆలోచించాల్సిన విషయం ఏంటంటే, గమనించండి ఏంటంటే పిల్లగా ఆలోచించండి ఏంటంటే, సంవత్సరం పాటు ఎక్కడ ఉన్నాడండి మోహన్? ఎక్కడ ఉన్నాడు? ఇంట్లో ఉన్నాడు. గమనించో ఆ యొక్క వాడలో ఉన్నాడు. ఈరోజు ప్రభువు మనల్ని ఎంతకాలం వాడలో ఉంటామంటే అంతకాలం ఉండాలి. హల్లెలూయా, హల్లెలూయా. చిన్నగా మనం బయటకు వస్తున్నాం కదా, అక్కడ బయటకు వస్తున్నాం కదా, ఎక్కువ అలాగవుతున్నాం. అలాగే మనకి చిన్న మనకి ఏంటంటే సోషల్ డిస్టెన్స్ ఉంది కాబట్టి, కొంతమంది కాబట్టి పర్వాలేదు. పెద్ద పెద్ద సెక్స్కి వెళ్ళడం అవుతుందా? అవును. ఎందుకంటే చాలామంది వస్తారు కాబట్టి వాళ్ళందరూ ఆన్లైన్లో చేసుకుంటూ ఉన్నారు. సరే గమనించాల్సిన విషయం ఏంటంటే, సంవత్సరం పాటు ఎక్కడున్నాడంట? వాడలో ఉన్నాడు. ఏమండి, ప్రపంచం మీదకి వచ్చే విపత్తు అందరిలో అందరూ చనిపోయారు, కానీ నోవహ కుటుంబం బట్టి రక్షించబడింది. హల్లెలూయా. ప్రభు అయిన యేసునందు విశ్వాసం ఉంచుము, అప్పుడు నీవును ఇంటి వారు రక్షించబడతారు. హల్లెలూయా. ఇప్పుడు ప్రభు మనకు కనబడి, ఈ రాత్రి కనబడి, పీపీఈ కిట్ పట్టుచీరతో దాని నుంచి వచ్చే అట్లా దారాలు అంటారమ్మా, దారాలతో పట్టుచీరగా వచ్చే దారాలతో పీపీఈ కిట్ కుట్టుకోండి అన్నాడు అనుకో. ఇక ఏంటి వేసుకుంటాం, డబ్బులు వేసుకున్నాం, అది అంతా చేసినప్పుడు సంవత్సరం అవుతుందని అనుకోండి, మనం చేస్తాం? చేస్తాం. ఎందుకు వచ్చింది ఎవరు హ్యాపీగా ఎక్కడ రామసుప్రీతి తల్లి కూడా ముట్టుకోవాలి. మన సంవత్సరం పాటు ఏం చెప్తున్నాడు బాబు, చిన్న చిన్నగా దానం చేసుకుని అమ్మా రాబోతుంది కరోనా తగులు ఏమంటారు, కొంచెం జాగ్రత్తగా ఉండాలి కనుక కొట్టండి అంటే ఏమంటారు? కాబట్టి మనం ఏం చేస్తామంటే, ప్రభుని విశ్వాసం అంటే దాన్ని క్రియలు చేస్తామా? చెయ్యం. కానీ నోవహల కాదు, విశ్వాసం ఉందని చెప్పడమే కాకుండా క్రియ కూడా చేశాడు. దేవుడు వాడ నిర్మించమంటే ఎక్కడ తలుపు పెట్టాలో అక్కడ తలుపులు పెట్టాడు, ఎక్కడ చెక్కలు నిర్మించావు అక్కడ చెక్కలు నిర్మించాడు. అందుకే యాకోబు రాసిన పత్రిక 2:26 ఈ రీతిగా రాయబడింది. యాకోబు రాసిన పత్రిక 2:26 మనం గమనిస్తే, కాబట్టి చచ్చిపోయిన శవం మీద 10 కేజీలు రాయట్ అనుకోండి, తెలుస్తుందా? తెలుస్తుందా? చచ్చిపోయిన శవం మీద 10 కేజీలు రాయి పెడితే తెలుస్తుందా? తెలియదు. ఈ రోజుల్లో పాపం చేత చచ్చిపోయిన కొంతమందికి ఎంత భారం ఉన్నా సరే తెలియనే తెలియదు. గమనించండి ఏంటంటే, ప్రాణం లేని దేహానికి ఏ రీతిగా విలువ ఉండదు. కొంతమంది అంటారు, అరే మా పాస్టర్ గారు మరి మాది మంచిగా గ్రానైట్తో కట్టాము, ఏదో పెట్టారు గ్రానైట్తో కట్టాం, మరి దాంట్లో మమ్మల్ని పెడతారా? ఏదన్నా ఇప్పుడు అయితే ప్రస్తుత స్థలాలు లేవు కదా, సంబంధించిన స్థలాలు లేవు కదా, అంటే ఎందుకు పెట్టరా? మళ్ళీ గ్రానైట్ కొట్టేసి మళ్ళీ పెడతారు, మళ్ళీ మీ గ్రానైట్ కొడతారు, మళ్ళీ మీ ఇంట్లో పెడతారు, మళ్ళీ గ్రానైట్ కొడతారు, మళ్ళా పెడతారు అని చెప్పారు. నేను మా కుటుంబ స్థితి ఏమన్నానంటే, అసలు ఒక వ్యక్తి ముద్రించిన తర్వాత అంటే మా అత్తగారి విషయంలో చెప్పిన మాట ఏంటంటే, కొన్ని ఆత్మీయంలోనే ఆమె జీవితం ముగిసిపోయింది. ఆత్మ ఏమైపోయింది? ఆమె దేహాన్ని విడిచిపెట్టి వెళ్ళిపోయారు. ఇంకెక్కడ పారిపెడితే ఎక్కడ? మనమేమి సెంటిమెంట్లు మనకి ఎప్పుడూ లేవు. చేసుకెళ్ళి ఊళ్ళు ఎక్కడో లేకపోతే జలం అలాంటివి మనకి చెయ్యం. గమనించాల్సిన విషయం ఏంటంటే, బైబుల్ చెప్తున్నట్టు ఆక్షరమే మన్నయ్య తిరిగి మన్నయ్య పోయిన ఆత్మ దేవుడు నాకు దయచేసిన దేవుని అతనికి వెళ్ళిపోవడం నాకు చాలా ఆశ్చర్యం. గమనించండి ఏంటంటే, పిల్లల
చెప్పే విషయం ఏంటంటే ఉన్నంత కాలమే మనిషిలో ప్రాణం ఉన్నంత కాలమే దేహానికి విలువ. ఒకసారి పోతే ఇంకా అది నేపాల్లో చూస్తే నాకు ఆశ్చర్యం వేసింది. నేపాల్లో దింపుతూ కవర్లో పెట్టి కట్ల మీద 10 మందిని కలిపి కలుస్తున్నారు. తెరాలు చనిపోతూ ఉన్నారు. సరే ఆలోచించాల్సిన విషయం ఏంటంటే ఇక్కడ ప్రభు అంటున్నాడు ఏంటో తెలుసా, ఇదిగో నువ్వేం చేయాలి తెలుసా, వాడమే నిర్మించాలి అన్నప్పుడు నోవాహు దేవుడు చెప్పినట్టు చేశాడు. దేవునికి స్తోత్ర ప్రభుగా హల్లెలూయ. సంవత్సరం పాటు అలా చేసినట్లుగా బైబిల్ తెలియజేస్తుంది. బైబిల్ చెప్తున్న మాట దేవుడు నోవాహు ఏ చెప్తే అది చేసినట్లుగా మనం చూస్తున్నాం. తద్వారా తన అంతట్లో కూడా ఆ నోవాహు తన కుటుంబం మాత్రమే మిగిలి ఉన్నట్లుగా మనం చూస్తున్నాం. ఈరోజు నోవాహు అనే మాటకి ఏం చెప్పాను మీకు, ఏ మాటకి ఏం చెప్పాను, దాని అర్థం ఏంటి, నోవా అంటే అర్థం ఏంటి, రెస్ట్ అని అర్థం లేదా కంఫర్ట్ అని అర్థం, అంటే విశ్రాంతి అని అర్థం లేదా ఆదరణ అని అర్థం. గమనించాల్సిన విషయం ఏంటంటే ప్రభు మనందరికీ తెలియజేసిన మాట ఏంటంటే నోవాకు నేను చెప్పినట్టు చేశాడు, విశ్రాంతిని అందాడు అని చెప్తున్నాడు. దేవుడికి స్తోత్రం, హల్లెలూయా. ప్రపంచం అంతా విపత్తు వచ్చినా తనకి తన కుటుంబానికి బట్టి ఏమీ కాదు. రెండు కాకపోతే తెలుసా, అతడు దేవుడు చెప్పినట్టుగా మనం చేశాడు చేశాడు. చివరికి మనం చూసి ముగిద్దాం. ఏప్రిల్ రాసిన పత్రిక 11వ అధ్యాయం 7వ వచనం చూసి ముగించుకుందాం. ఇంతకు ముందుగా గంట సేపు ప్రసంగం కాదు కనుక చూసారు, ఇంటి వాళ్ళకి రక్షణ కొరకు ఏం సిద్ధం చేశాడంట, వాడను సిద్ధం చేశాడు. అంటే ఎలా సిద్ధం చేశాడు, ఎవరు చెప్పారు సిద్ధం చేయమని, దేవుడు చెప్పిన పని ప్రకారం చేయడం వల్ల జరిగిన విషయం ఏంటంటే నోవాహు తన కుటుంబం రక్షించబడింది. ఈరోజు చెప్పే విషయం తెలుసా, మనం తీసుకున్న లేఖన భావం మర్చిపోకూడదు. నోవాహును బయటికి రా అన్నప్పుడు మాత్రమే ఏం చేశాడు, నోవాహు బయటకు వచ్చాడు. ఎంతసేపు ఉన్నాడు పడవలు అంటే సంవత్సరం అయినా తనకు ఏం అనిపించలేదు, ఉండడానికి సిద్ధపడ్డాడని గ్రహించగలగాలి. కనుక ప్రభు మనం తెలియజేసిన విషయం ఏంటంటే ప్రభువు ఏం చెప్తే చేయాలి, ఎలా మనం వెళ్ళాలి, ఆగిపోతున్నప్పుడు ఆగిపోవాలి. అలా చేసినప్పుడు ఏం జరుగుతుంది తెలుసా, మనము మన కుటుంబం ఏమవుతుంది, రక్షించబడుతుంది. హల్లెలూయా. యెహోవా పట్టణాన్ని కాపాడిన ఎడల ఎంతమంది కావలి కాసినా అది వ్యర్థమైన సంగతి గ్రహించగలగాలి. నా జీవితం నేను ఆలోచించుకుంటే ఎన్ని ప్రమాదాల నుంచి నేను తప్పించబడ్డాను, ఎన్ని యాక్సిడెంట్ల నుంచి నేను తప్పించబడ్డాను. బైక్ మీద వెళ్తున్నప్పుడు అసలు ఎన్నోసార్లు నేను మరణించాను, కానీ దేవుడు కాపాడాడు. ఒక 3 సార్లు అయితే ఇంకా అసలు చూసుకోవాలి. చీకటిలో రోడ్డుని రోడ్ అడ్డగా దాన్ని రోడ్ లేదు అసలు ఇక్కడ నాకు తెలియలేదు. అటువే వెళ్ళినప్పుడు చివరి మట్లో ఆ లైటింగ్ ప్రాబ్లం వల్ల ఎడ్జ్లో బ్రేక్ వేయడం జరిగింది. ఇలా చాలాసార్లు జరిగింది. గమనించండి ఏంటంటే ప్రమాదం అనేది కరోనా ద్వారానే వస్తుందా, రకరకాలుగా వస్తుంది. ఇద్దరు చెప్పారు ఫస్ట్ సర్వీస్లో ప్రకాష్గా చెప్పారు. చాలామంది చనిపోతున్నారు ఈ రోజుల్లో. దేనికోసం చనిపోతున్నారంటే తిరిగితారు. ఏం చెప్పండి, భయపడిపోతా. భయపడటం వల్ల బైబిల్లో నాకు తెలిసిన మాట మొన్న అన్నారు ఒక ఆయన చెప్పాను ఆయన ఆయనతో మాట్లాడదామని తెలుసా, ఏదైతే మనం తలుస్తామో ఏమవుతుంది, ఏమవుతామా, బైబిల్ చెప్తుంది నువ్వు ఏదైతే చెడు తలుస్తావో అదే నీ యొక్క నెత్తి మీద వస్తుందని బైబిల్ తెలియజేస్తుంది. గమనించాల్సిన విషయం ఏంటంటే పిరికి వారు ఎక్కడికి వెళ్ళారు, పల్లవ రాజ్యానికి వెళ్ళారు, ఇక్కడ కరోనాతో కోలుకోలేరు. కనుక గమనించాల్సిన విషయం ప్రభు నువ్వు చెప్పింది మేము చేస్తాం, నీకు మాస్క్ పెట్టుకోమన్నా, శానిటైజర్ పెట్టుకోమన్నా, ఇంట్లో ఉన్నామన్నప్పుడు ఏమవుతాం, వెళ్ళమన్నప్పుడు ఏమవుతాం. నువ్వు చెప్పినప్పుడు నేను చేసినప్పుడు నోవాహు ఎలాగైతే నన్ను రక్షించావు మమ్మల్ని కూడా బాగా రక్షించా బతి వెళ్ళాం. అంతే తప్ప వచ్చిన వీడిగా నాకు ఏమవుతుంది, ఏం జరగాలి అని అనుకోవడానికి లేనే లేదు. హల్లెలూయా. నేను కూడా ఏం చేసినప్పుడు మీకు కూడా ముందు ప్రేరేపణ చూస్తాను, చూసిన తర్వాత బట్టి ముందుకు వెళ్తాను. గమనించాల్సిన విషయం ఏంటంటే మనం ఓవర్ కాన్ఫిడెన్స్తో వెళ్ళి చాలామంది వారి ప్రాణాలని పొగట్టుకుంటున్నారు. గమనించండి, ఫస్ట్ మేజర్ షిప్ బిల్డర్ నోవా. నేను అంటాను చాలా సహనం కలిగింది వాడు. అన్ని సంవత్సరాల ప్రాజెక్ట్ని ఏం చేశాడు, నమ్మకంగా కొనసాగించాడు. నేను పని చెప్పాను అనుకోండి, 10 సంవత్సరాలు మీ పని చేయాలన్నాను అనుకోండి, చేయగలరేనా, చేయలేరు. 1 సంవత్సరం చేయగలరు, 2 సంవత్సరం చేయగలరు. 100 సంవత్సరాల ప్రాజెక్ట్ దేవుడు ఏం చెప్తే చేయడానికి సిద్ధపడ్డాడు నోవా. ఎంత సహనం కలిగిన వాడు, 2 చేతులు పెద్ద కోసం వెళ్తాం. అతను దేవుడు చెప్పినట్టు చేశాడు కనుక
తమ తన కుటుంబమంతా కూడా రక్షించబడింది. నేను అంటాను ఆ తరంలో మిగిలిన ఏకైక కుటుంబము. హల్లెలూయా హల్లెలూయా. ఇంకో మాట్లాడితే కొద్ది లోతుగా బైబిల్ వాక్యాలు చేస్తే మొట్టమొదటి వ్యక్తి ఎవరు గుర్తొస్తారు మనకి? తండ్రి. మొట్టమొదటి తండ్రి ఎవరు గుర్తొస్తారు? అదర్ గుర్తొస్తారు. మొట్టమొదటి తండ్రి ఎవరు గుర్తొస్తారు? అదర్ గుర్తొస్తారు. మరి తమంతా తుడిచిపెట్టబడింది కదా. కొత్తగా వరదలు తగ్గిన తర్వాత ఏ కుటుంబం మొదలైంది? ఏ కుటుంబం మొదలైంది? నవ కుటుంబం మొదలైంది. నేను అంటాను పిల్లల ఆదాము మొట్టమొదటి తండ్రి అయితే నోవహు రెండవ తన రెండవ తండ్రి. హల్లెలూయా. సెకండ్ ఫాదర్ ఆఫ్ ద హిస్టరీ. ఎందుకంటే ఆ తరానికి ఆరంభం ఏమవుతాయింది? నోవహుతో ఐదు సంఘటనని మేము గ్రహించగలగాలి. హల్లెలూయా. ఒకే వచనం చెప్తున్నాను, దేవుడు నోవహుకి ఏం చెప్పాడో అతను దేవుడు చెప్పిన యావత్తు అతను నెరవేర్చాడట. అతని ద్వారా అతడు రక్షించబడ్డాడట. దేవుడి మాట దీవించుకున్నాక రక్షించబడ్డాడు. ప్రభు చూద్దాం, దేవుడు చూద్దాం. థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ జీసస్.